안녕하세요. 광고. 외출합니다. 오늘의 패션 보이시나요? 오늘의 패션은 그냥 남자 같은 패션입니다. 오늘은 명절 첫날이고요. 와, 너무 신나. 친구들이랑 놀려고요. 이야, 고고싱. 쌩얼 진짜 어디 가면 내 쌩얼을 팔고 있어. 다 끝났냐? 응. 뭐 이렇게 빨리 끝내? 통화 맞아? 통화 맞아? 아까 너 연락하기 전에 너 생각나가지고 갑자기 끄는 거였거든, 전화하다가. 그래서 다시 걸겠다고 했거든. 고추 때문에 내 미트볼. 다 떨어지네. 그거 뭐야? 난 몰라. 너 서울이 나와볼래? 편집해줘. 밑에 아니 여자치고 빨리 먹는 건 상관이 없나? 왜 남자보다도 빨리 먹는 건데? 나도 이전에 회사할 때 점심시간이 1시간밖에 없으니까 가서 주문하고 기다리고 식당 찾고 이러니까 나도 모르게 먹는 속도가 빨라졌었거든. 점점 근데 지금은 다시 느려졌어. 12시에 여유가 좀 생겼어. 습관이 되기 전에 다시 복귀해야 돼. 복귀가 안 돼. 넌 이미 습관이야. 넌 이미 몸에 뱄어. 맞아. 이미 뱄어. 그럼 빨리 나중에 바꾸자. 다시 습관을 만들어야 돼. 이제 얘는 같이 앉아서 여기라구나. 박수님 여기서 또 여기야. 안 돼. 가수는 따라할 수 없어. 빨리. 야 여기다. 저거 거기 나가 있다 들어가. 안돼, 오지마. 안돼, 찢어진 청바지란 말이야. 네가 긁으면 진짜 아픈데. 그래, 그렇지. 거기 있어. 혼자 갔어. 지금 뒤에 빨리 고양 말 만들어. 고양 나가지. 꽝만 줘. 왜 갔어? 얘는 신기하게 다시 왔구나.
잡았다. 가운데 그게 낫지 않냐? 괜찮은 것 같은데? 야 뭐야 나 안 눌렀네. 이거 한시간 안 움직이면 알아서. 뭐야? 맞지? 왔어요? 보통은 그냥 밥 먹고 카페 가고 이게 다인데 오늘은 진짜 뭔가 막 많이 했네요. 노래방도 가고 꼬냥이들도 만나고 뽑기는 모조리 실패했지만 뽑기도 뽑고 그랬네요. 근데 사람이 진짜 없어요. 지금 설이어가지고 진짜 별로 없어요. 사람이. 버스도 저 혼자고. 미끄럽다. 내일은 별다른 약속도 없고 공조 보려고. 공조 재밌을 것 같아요. 공주랑 더킹 볼 건데 더킹은 류진열이 나와요. 예, 너무 좋고 이 여유로움이 너무 좋았습니다. 아빠는? 오시는 중이야? 아빠 왔다. 다녀오셨어요. 제 포켓몬 이렇게 쭉 있어요. 속초 가서 잡아가지고 속초에서 잡은 것도 있고. 네, 밥 먹어요. 밥 먹을게요. 안녕.